그래 덜어가. 맛있지? 햄스. 아, 뭐 하세요? 아, 진짜. 덤블링. 대파그리고 있어요. 맛있어! 이쁘다. 케이크 들어가지 않네. 오! 와, 멋지게 나온다. 그래. 알았어. 와, 이게 더 맛있겠다. 이번엔 나 한번 먹어볼게. 먹어, 먹어. 살이 엄청 오동통하지? 미쳤다. 일로와. 일로와. 내가 줄까? 응. 여기 있잖아. 먹어? 아유, 무는 거 아니야? 칵칵하지 말고 빨리 먹어. 야, 넌 일로 와. 애기, 너 말고. 왜? 아니, 깜맹이도 주고 싶은데. 깜맹이. 얘가 얘가 싸움을 잘하나 봐. 그런가 봐. 서열 1위래. 난 조그만 애들 주고 싶은데. 아이, 귀여워. 귀여워. 노랑이는 왜 안 올까 근데? 근데 엄마라서 아. 겁이 많은 거지. 새끼들은 용감한 거. 엄마는 왜 못 먹어? 엄마도 뒤에서. 주자. 엄마는 겁이 많네. 그러게. 아, 귀여워 쟤. 뭐야, 왜 이렇게 커? 왕건이야. 쟤 겁나잖아. 너무 커서. 왜 겁나? 조심히 던져. 머리 맞는다. 아유. 안돼. 거기까지 올라오면 어떡해. 다 먹은 걸 알았나 봐. 아이쿠. 검은 애들이 겁이 없네. 까만 애들이. 아유, 싹싹 훑어먹네. 점점점 경계를 푸네. 없는데 이제. 아이, 귀여워. 오, 오늘 불 많이 붙이네. 그렇지. 그다음에 문을 3에서 5cm 정도 열어놓은 다음에 2, 3분 있다가 문을 닫으면 된다. 지금 34분이니까 37분에 됐지? 오. 근데 김 껴가지고 왜 불멍이 안 돼? 고양이다. 또 왔어? 응. 오. 됐어. 짠. 나가면 또 도망가겠지. 있어? 없어. 어디 갔지?
해주면 표현을 좀 너무 안 해주니까 영수님이 좀 영자님은 좀 표현해 줄 수 있냐. 상철의 입장을 이해하려고 이 사람이 지금 어떤 입장인지를 이해하려고 하는데 상철은 제 입장을 한 감사합니다. 16기 너무너무 감사합니다. 고생하셨습니다. 여러분들의 안녕을 해주시고 응원하겠습니다. 보였다. 16기 정말 축하드리고요. 이분들 진짜 고생을 걸으셔가지고 이제 병원까지. 엄마야? 싸워? 또 온다 뒤에. 고양이 아빠.